الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު ނަރީޝް، މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ ނާއިބް ރައީސާޔާ އެންމެހާ މެމްބަރުން، މާލެ ސިޓީ ކައުންސިލްގެ ހީވާގި ވެރިންނާ، ހީވާގި މުވައްޒަފުން، އަދި މާލޭގެ އެންމެހާ ވަޑައިގެން ތިބޭ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި މި ހަފްލާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި މާލޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން ތިޔަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއީ ކީއްވެތޯ؟ އެއީ އަޅުގަނޑުމެން މި މަގާމުތަކަށް، މި މަސްއޫލިއްޔަތުތަކަށް ތިބޭފުޅުން ހޮއްވަވާ ދެއްވާ، މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށްޓަކާ ޚިދުމަތް ކުރުމަށްޓަކާ ފުރުސަތު ދެއްވަވާ، އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް ތިބޭފުޅުން ތި ދެއްވަމުން ގެންދެވި އެއްބާރުލެއްވުމަށްޓަކާ، އަދި ޚިޔާލުފުޅުތަކަށްޓަކާ، އެކަމަށްޓަކާ ފަށްފަށުން އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ފަރާތުން އަދި ޑަބްލިއުޑީސީގެ ފަރާތުން ތިބޭފުޅުންނަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތަކީ މި މާލެ ތަރައްގީ ކުރުން. މި މާލެއަކީ އަޅުގަނޑުމެން އެންމެންގެ ވަރަށް ގިނަ އުއްމީދުތަކެއް ގުޅިފަވާ ރަށެއް، ގުޅިފަވާ ސިޓީއެއް. އެތައް އަހަރެއް ވަންދެން ނުވެހުރި ކަންކަމާ، އަދި ވެފަހުރި ކަންކަމަށްވުރެ އިތުރަށް ކަންކަން ކުރަން ބޭނުންވެފައި ތަނެއް. އެހެންކަމުން، ތި ހުރިހާ މާލޭގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެން އެންމެންނަށް ތި ދެއްވި ފުރުސަތުގެ ބޭނުން އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކީގަ މި ހިފަން މަސައްކަތް ކުރަނީ، މި މާތް މަޤްޞަދު ތިބޭފުޅުންނަށް ޓަކާ ގާނޫނީ އިމުގެ ތެރެއިން، ގާނޫނުގެ ހުދޫދުގެ ތެރެއިން ކުރެވެން އޮތް އެންމެ ފުޅާ ދާއިރާއެއްގަ ކޮށްދިނުމަށްޓަކާ. މި ވޭތުވެދިޔަ 10 މަސްދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް ދިމާވި. އެއީ އަޅުގަނޑުމެން އެކްސްޕެކްޓް ނޫނިޔާ ވެދާނެ ކަމަށް ވެސް ބެލި ނޫނިޔާ ހީކުރި ކަންކަން. ނަމަވެސް، އަޅުގަނޑުމެން އެންމެންނަކީ އެކުވެރިކަމާއެކީގަ އެއް ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރަމުންދާ ބައެއް. އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދަމުން މި ފުރުސަތުގަ މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުންނަށް، އެންމެހާ ވެރިންނަށް ފަށްފަށުން އަޅުގަނޑުމެން ކައުންސިލަރުންގެ ފަރާތުން އަދި ޑަބްލިއުޑީސީގެ ފަރާތުން ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ރެޔާ ދުވާލު ތި ކުރައްވާ ބުރަ މަސައްކަތަކީ އަޅުގަނޑުމެން އެންމެން ފަޚުރުވެރިވާ މަސައްކަތްތަކެއް. އަޅުގަނޑުމެން އެންމެންނަކީ އެއް ޓީމެއް ގޮތުގަ އެކީގަ މި ކުރެވޭ މަސައްކަތް ހަގީގަތަކަށް ވަނީ ތިބޭފުޅުންގެ އިޚްލާޞްތެރި ބުރަ މަސައްކަތުގެ ސަބަބުން. މާލޭގެ ރައްޔިތުންނަށް ހިތްހަމަޖެހުން ގެނެސްދިނުމުގަ ތިބޭފުޅުން ހަގީގީ މަސައްކަތް ތި ކުރައްވަނީ. އެހެންވީމާ، އަޅުގަނޑުމެން އެކަމަށް ވަރަށް އުފާކުރަން. އާދެ، އަޅުގަނޑުމެން މި އިންތިޚާބުވެގެން މި މަގާމުތަކަށް އައިއިރުގަ ދެންނެވިން، އަޅުގަނޑުމެންނަކީ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކީގަ މަސައްކަތް ކުރާނެ ބައެކޭ. ވަކި ޕާޓީއަކަށް ނުބަލާ، އެންމެން އެކުގަ ސަރުކާރަށްވެސް ފުރިހަމަ އެއްބާރުލުން ދީގެން މަސައްކަތް ކުރާނެ ބައެކޭ. މިއަދާ ހަމަޔަށް މަސައްކަތް ކުރި އެގޮތަށް ސަރުކާރުގެ ކޮންމެ އޮފީހަކުން އެދުނު ނަމަވެސް، ކޮންމެ ވުޒާރާއަކުން އެދުނު ނަމަވެސް، އަޅުގަނޑުމެން އައީ އެ ކަމެއް، އެއީ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ޖުމްލަ ވިސްނުމާ ދިމާ ނުވާ ކަމަކަށް ވިޔަސް އެކަންތައްތައް ކޮށްދެމުން. އެއީ އަޅުގަނޑުމެންނަކީ ގާނޫނީ އިމުގެ ތެރެއިން ކަންކަން ކުރަން ބޭނުންވާ ބަޔަކަށް ވާތީ. އެތައް ކަމެއް ހުންނާނެ އެގޮތަށް އަޅުގަނޑުމެން ސަރުކާރަށް އެއްބާރުލުން ދިނުމަށްޓަކާ ކޮށްދީފަ. އަޅުގަނޑުމެން ބޭނުންވަނީ ސަރުކާރާ އެކީގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވެން ހުރި، ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކޮށްގެން ކުރިއަށްދާން. އެގޮތަށް މިއަދާ ހަމަޔަށް މި އައީ. އަޅުގަނޑުމެންނަކީ ތަރައްގީގެ ފިކުރުގެ މީހުން. މި މާލެ މިއަދާ ހަމަޔަށް އައިއިރުގަ މި ލިބިފައިވާ ތަރައްގީ ގެނައުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރުން ފުރުސަތު ލިބުނު މީހުން މިތަނުގަ މިތިބަ ގިނަ ކައުންސިލަރުންނަކީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ތަރައްގީއާ އެކީ ކުރިއަށްދާން. ނަމަވެސް، ހިތާމަޔަކީ ސަރުކާރުގެ ބައެއް ހިސާބުތަކުން، އެންމެނެއް ނޫން، ހުރިހާ ދިމާލަކުން ނޫން، ބައެއް ވުޒާރާތަކުން އަޅުގަނޑުމެންނަށް އެބަ އިނގިލި ދިއްކުރޭ، އަޅުގަނޑުމެންނަކީ ތަރައްގީއަށް ދެކޮޅު ހަދާ، ބްރިޖް އެޅުމާ ދެކޮޅު ހަދާ، މިވެނި މަޝްރޫއަކަށް ހުރަސްއަޅާ ބައެއް ކަމަށް. މީ އަޅުގަނޑުމެން ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އިސްވެ އެކަންކަމަށް އެހީތެރިކަން ދޭން. މިއަދާ ހަމަޔަށް ވެސް އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިއައީ. އަޅުގަނޑު ބޭނުން މިތަނުގަ ހަމަ މި މައުޟޫގަ މިކަމުގަ ހަމަ މިސާލެއް ގޮތުގަ އެއް މައްސަލަ ތަފްސީލް ކޮށްލަދޭން. ވަރަށް ގިނަ ކަންކަން އެބަހުރި ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑުމެން މި ކުރާ އިޚްލާޞްތެރި މަސައްކަތް ކޮންމެވެސް ނިޔަތެއްގަ އަލީގަ ނޫނިޔާ ކަމަކަށް ބިނާކޮށް އޮޅުވާލަން ނޫނިޔާ ރައްޔިތުންނަށް އެހެން ގޮތަކަށް ސިފަކޮށްދޭ މަސައްކަތްކުރާ ކަންކަން. އެގޮތުން އަޅުގަނޑު ހަމަ ނަގާ ކަމަކީ، ވަރަށް ފަހުން ހަނދުމަފުޅު ހުންނާނެ ތިބޭފުޅުން ތިލަމާލެ ބްރިޖް މައްސަލާގަ އަޅުގަނޑުމެން ސަރުކާރަށް އެއްބާރުލުން ނުދޭ ކަމަށް ވާހަކަ ދައްކަމުން ދާކަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިކަމުގަ ހަގީގަތް. މީޑިއާގަ ވެސް ސަރުކާރުން ފާހަގަކުރަނީ އެބޭފުޅުން ބޭނުންވާ ތަންކޮޅެއް އެކަނި. މިދޭތެރެއިން ޕްލޭނިން މިނިސްޓްރީން ފޮނުވި ސިޓީއެއްގަ މި ބުނަނީ ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދު އެއްކޮށް އެއީ ބްރިޖް މަޝްރޫއަށް ކަނޑައަޅާފައި ސަރަހައްދެކޭ. ކީއްވެހޭ ތިމީހުން ތިބޭފުޅުން ނޫނިޔާ ތި ކައުންސިލުން އެތަނުގަ ކަންކަން ތި ކުރަނީ؟ އަޅުގަނޑުމެން އިއުލާން ކުރީމު ސިނާއީ ސަރަހައްދުގަ ހުރި ބައެއް ބިންތައް ހުސްކޮށް ހުރީމަ، މާލެ ސިޓީގެ ރައްޔިތުންނަށް އެތަންތަނުގެ ބޭނުން ކުރެވޭނެ ފުރުސަތު ދޭން ކައުންސިލްގެ މަޝްވަރާ ކޮށްފަ. ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޮޅިއްޖެ. އަޅުގަނޑުމެން މިއުޅެނީ އެކަން ފޮރުވަންށޭ، ނޫނިޔާ ހުރަސްއަޅަންށޭ. އެހެންނަމަސް ހަގީގަތް ހާމަކުރަން އަޅުގަނޑުމެން ބޭނުންވޭ. މި ޕްރެޒެންޓޭޝަންގަ މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ސިޓީ، 1 ސެޕްޓެމްބަރު 2021ގެ ސިޓީ، ސަރުކާރުން މީޑިއާއަކަށް ތިލައެއް ނުކުރައްވާ. މި ސިޓީގަ މިއޮތީ ވިދާޅުވެފަ، ތިމަންމެން ބޭނުން ވެޔޭ ބްރިޖް މަޝްރޫއުގެ ވޯކް ސައިޓު ގޮތުގަ މި ސިޓީގަ އެޓޭޗް ކުރެވިފައި ޗާޓުގައި ސަރަހައްދު ކަނޑައަޅާދޭށޭ. އެއީ މި ޕްރޮޖެކްޓަށް ބޭނުންވާ ސައިޓަކީ ވިލިނގިލިން. މިއީ ސެޕްޓެމްބަރު 1ގަ ފޮނުވި ސިޓީ. މި ސިޓީއެއް މީޑިއާއަކަށް އެބޭފުޅުން ނުފޮނުއްވާ. ރިޕޯޓް ހައްދަވާއިރު އަޅުގަނޑުމެން ބަދުނާމު ކުރުމުގެ ބޭނުމެއް ނުކުރައްވާ. މީގަ މިވާ ސިޓީގަ ތިބޭފުޅުންނަށް މި ފާހަގަވެގެން މިދާ ޗާޓު، މީ އެބޭފުޅުން ފޮނުވި ޗާޓަކީ. ފެހިކުލައިން ކުލަ ޖައްސާފައިވާ ސަރަހައްދަކީ އެ ސިޓީގަ ފާހަގަކޮށްފައި ސަރަހައްދު. މި ސިޓީ، މި ޗާޓުން އެބަ ފާހަގަވޭ ޕްލޭނިން މިނިސްޓްރީން ބޭނުންވެ ލައްވަނީ ކޮން ސަރަހައްދެއް ކަން. ސިނާއީ ސަރަހައްދު ނާރާ ގޮތަށް އެބޭފުޅުން ބައުންޑްރީ ފާހަގަކޮށްފަ އަޅުގަނޑުމެންނަށް ދެންނެވީ އެ ސަރަހައްދު ކަނޑައަޅާ ދޭށޭ. ދެން އަޅުގަނޑުމެން ކުރިއަށް ދާނީ އެގޮތަށް ނޫންތޯ؟ އަޅުގަނޑުމެން ދެންނެވިން ކުރިއަށް ގެންދާށޭ ތިބޭފުޅުން ބޭނުންވާ ބައުންޑްރީގަ ތިކަން ކުރިއަށް ގެންދެވޭނެ. މިއޮތީ އެ ޗާޓު. މި ފެހިކުލައިގަ ފާހަގަކޮށްފަ ނުވާ ސަރަހައްދުގަ ހުރި ބިންތައް، އެތަންތަނުގަ ހުރި ހުސް ބިންތައް އަޅުގަނޑުމެން ކުއްޔަށް ދޭން މި ހުޅުވާލީ. މީގަ ކޮބާތޯ އަޅުގަނޑުމެން ތަރައްގީއަށް ހުރަސްއަޅާފަ، ބްރިޖް ޕްރޮޖެކްޓަށް ހުރަސްއަޅާފަ؟ ހުދުކުލައިގެ ސަރަހައްދުގަ ހުރި ބިންތައް ކުއްޔަށް ދޭން ހުޅުވާލީ އިހަކަށް ދުވަހު. އެހެންވީމަ، އަޅުގަނޑުމެންނެއް ނެތޭ ތަރައްގީއަށް ހުރަސްއަޅާފައެއް. އަޅުގަނޑުމެން ފުރަތަމަ މީގެ ކުރިން އަޅުގަނޑުމެން އެދިގެން، ސިޓީ ފޮނުވައިގެން، މީޓިންއަށް އެދިގެން، ވަރަށް މަސައްކަތުން މީޓިންއަކަށް ޕްލޭނިންގ ބޭފުޅަކު ފޮނުވި، ޖޫނިއަ ބޭފުޅަކު ފޮނުވި. އަޅުގަނޑުމެން އެދުނީ، އަޅުގަނޑުމެން ބޭނުމޭ މި ބްރިޖް ޕްރޮޖެކްޓަށް އެހީތެރިކަން ދޭން. އަޅުގަނޑުމެން ބޭނުމޭ މި ބްރިޖް ޕްރޮޖެކްޓް ކުރިއަށް ދާން. މާލެ ސިޓީއަށް މުހިއްމު މަޝްރޫއެކޭ މީ. އެހެންވީމާ، މާލެ ސިޓީ ރައްޔިތުން ހޮވާފައި ކައުންސިލް މި މަޝްރޫއުގަ ހިމަނާ ދެއްވަން ގާނޫނީ ގޮތުން ވެސް ޖެހޭތީ އަޅުގަނޑުމެން ހިމަނުއްވާ ދެއްވާށޭ. އަޅުގަނޑުމެންގެ އެހީތެރިކަން ދޭނަމޭ. އެހެން ދެންނެވީމަ މީޓިންއަށް ފޮނުއްވީ އެއްވެސް ކަމެއް ނުނިންމޭ ލެވެލްގެ ދަށް ޖޫނިއަ އެއް މުވައްޒަފު. އަޅުގަނޑުމެންގެ ސައިޑުން ތިއްބެވި ބައިވަރު ބޭފުޅުން. އެހެންނަމަސް އެ މީޓިން ވެސް ބޭކާރުވެގެން ދިޔައީ. ދެން މިހެން އޮވެފަ އަޅުގަނޑުމެން މި ސިނާއީ ސަރަހައްދު ކުއްޔަށް ދޭން ނިންމީމަ، ކުއްޔަށް ދިނުމުގެ ކަންކަން ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ގޮސް އޮއްވާ މި އަންނަނީ ސިޓީއެއް. ތިބޭފުޅުން ބްރިޖް ޕްރޮޖެކްޓަށް ހުރަސްއަޅަނީއޭ. ތިމަންނަމެން މިހާރު ބޭނުންވޭ މުޅި ސަރަހައްދު. މައްސަލައެއް ނެތް. ގާނޫނު ބުނަނީ ގައުމީ އިދާރާއަކުން ބޭނުންވެއްޖެ ނަމަ، ބިން ވެސް ކޮންމެ ސަރަހައްދެއް ވިޔަސް ނެގޭނެ. އެކަމަކަށް ނެގިދާނެ. އަޅުގަނޑުމެންނަށް އެނގޭ އެކަން. މި ސިޓީގަ 13 މާޗް 2022ގެ ސިޓީގަ މިއޮތީ ތިމަންނަމެން މުޅި ސަރަހައްދު އެބަ ބޭނުންވެޔޭ. އަޅުގަނޑުމެން މިހާރު މި ލުއި ސިނާއީ މަސައްކަތްތަކަށް ދޫކުރަން އުޅޭ ބިންތައް ހިމެނޭ ސަރަހައްދު ތިމަންނަމެންނަށް ދޭށޭ. ގެންދަވަންވީ. ގެންދެވޭނެ. ގާނޫނުގަ ބުނޭ ގެންދެވޭނެ. އަޅުގަނޑުމެން ނޫޅެން ހުރަސްއަޅާކަށް. މިހާރު މި ބޭފުޅުން ބޭނުންވަނީ މުޅި ސަރަހައްދު. ވިލިނގިލީގަ ސިނާއީ މަސައްކަތަށް މިހާރު އެކި އެކި ފަރާތްތަކުން އިންވެސްޓުކޮށް، އެތައް ސަތޭކަ މިލިއަން ހަރަދުކޮށްފައި ސަރަހައްދު މިބޭފުޅުން ބޭނުން ވެޔޭ މިހާރު ވެސް ސިޓީގަ އޮތީ. އަޅުގަނޑުމެން ދެކޮޅެއް ނަހަދާނެ ކަމަކަށް. އެހެންނަމަވެސް، ގާނޫނީ އިމުގެ ތެރެއިން ވަޑައިގަންނަވަންޏާ އަޅުގަނޑުމެން އެކަމުގަ ފުރިހަމަ އެއްބާރުލުން ދޭނަން. ގާނޫނު އަޅުގަނޑުމެން ތަބާވާނެ އެއްޗަކީ މި ކައުންސިލުން. ގައުމީ އިދާރާއަކުން ވިޔަސް ގާނޫނާ ޚިލާފަށް އަންނަ ކަންކަމަކަށެއް އަޅުގަނޑުމެންނަކަށެއް އިޖާބައެއް ނުދެވޭނެ. އަޅުގަނޑުމެން ހުވާކޮށްފަ ތިބީ ގާނޫނާ އެއްގޮތަށް ކަންކަން ކޮށްދޭން. މި ސަރަހައްދުގަ އެބަހުރި އެތައް ސަތޭކަ ބަޔަކު އިންވެސްޓް ކޮށްފަ. ގާނޫނު ބުނަނީ ކީކޭތޯ؟ ބިން ނަގާ ނަމަ، އެތަނެއްގަ އިންވެސްޓް ކޮށްފަ ވާ ނަމަ، އެތަނަށް ދޭންޖެހޭ ބަދަލު ދީފަ ގެންދެވޭނެ. އެކަމުގެ އެއްވެސް ވާހަކައެއް ނާދޭ. މަޝްވަރާއެއް ވެސް އަޅުގަނޑުމެންނަކާ ނުކުރޭ. ހަމަ ސިޓީއެއް ފޮނުވާލަނީ. އެގޮތަކަށް އެކަމެއް ނުހިނގާނެ. އެގޮތަކަށް ކައުންސިލަކާ ގައުމީ އިދާރާއަކު މުއާމަލާތެއް ނުކުރެވޭނެ. މީ އެލްޖީއޭއިން އިންޓަވީން ކުރަންޖެހޭ ހިސާބު. މި ކައުންސިލް ބަދުނާމް ކުރުމަށްޓަކާ ބައެއް ފަރާތްތަކުން މިކުރާ މަސައްކަތް މި ކައުންސިލުން ބަލައެއް ނުގަންނާނަން. އަޅުގަނޑުމެންނަށް މުހިއްމީ ގާނޫނު، އަޅުގަނޑުމެންނަށް މުހިއްމީ ރައްޔިތުން، އަޅުގަނޑުމެން ތަރައްގީއަކަށް ހުރަހެއް ނާޅާނެ. އެހެންވީމާ، މި ސަރަހައްދު ގެންދެވޭނެ، އެކަމަށް ބަދަލު ދެއްވަން ޖެހޭނެ. އެކަން ހަމަ ނުޖެހޭ ހިނދަކު އަޅުގަނޑުމެންނެއް އެކަމެއް ފުރުސަތު ދެވޭކަށް ގާނޫނު ތަނެއް ނުދޭ. ގާނޫނު ބުނަނީ ކީކޭތޯ؟ ކައުންސިލަށޭ ބިންތައް މިލްކުވެގެން ވަނީ، ދައުލަތުގެ އެހެން ތަނަކަށް މިލްކުވެފަ ނުވާ ބިމެއް ނަމަ، އެއީ ކައުންސިލްގެ ބިމެކޭ. ދެން މި އޮންނަނީ އަޅުގަނޑު ދެންމެ މި ދެންނެވި ފަދައިން އެހެން ފަރާތަކަށް މިލްކުވެފަ ނުވާ ކޮންމެ ބިމެއް ކައުންސިލްގެ އިހްތިސޯސް ތެރޭގަ ހިމެނެންޏާ، އެއީ ކައުންސިލްގެ ބިމެކޭ. ދެންމެ މި ދެންނެވި ސިނާއީ ސަރަހައްދު ވެސް ހިމެނެނީ ހަމަ އެގޮތަށް. ހަމަ މިސާލުގެ ތެރެއިން އަޅުގަނޑު މުޅި މައްސަލަ ކިޔާދެވޭތޯ މި ބަލަނީ. ދެން މި އޮންނަނީ، ދެންމެ އަޅުގަނޑު މި ދެންނެވި ވާހަކަ. ގައުމީ އިދާރާއަކުން ބޭނުންވެއްޖެ ނަމަ، އެފަދަ ތަންތަނާ މުދާ ގައުމީ އިދާރާއަށް ނެގިދާނެ. އެހެންނަމަވެސް، އެތަނަށް ކޮށްފައިވާ އިންވެސްޓްމަންޓަށް އެކަށީގެންވާ ބަދަލު ދީފައި. އެކަހަލަ އެއްވެސް މަސައްކަތެއް އަދި ނުހިނގާ. އެހެންވީމަ، އަޅުގަނޑު މި ގޮވާލަނީ، އަޅުގަނޑުމެން މި ގޮވާލަނީ ސަރުކާރަށް މި މާއްދާތަކުގެ އަލީގަ މިގޮތަށް ހިންގަވާށޭ ކުރިއަށްދާން. އަޅުގަނޑުމެން ތިލަމާލެ ބްރިޖް ޕްރޮޖެކްޓަށް ކުރިންވެސް އަޅުގަނޑުމެން ދެންނެވި ގޮތަށް ފުރިހަމަ އެއްބާރުލުން ދޭނަމޭ. އަދި ދެން ހުރި މަޝްރޫޢުތަކަށްވެސް ފުރިހަމަ އެއްބާރުލުން ދޭނަމޭ. އަޅުގަނޑުމެންނަށް މި ނުލިބެނީ މި އެއްބާރުލެއްވުން. އެ އެއްބާރުލެއްވުން ސަރުކާރުން އަޅުގަނޑުމެންނަށް ދެއްވާށޭ. ގާނޫނަށް އިޙްތިރާމްކޮށް ހިއްތަވާށޭ. މި ކައުންސިލުން އުފަލާއެކީގަ ސަރުކާރަށް އެއްބާރުލުން ދޭނަމޭ. އެހެންނަމަ ސަރުކާރުން އެއްބާރުލުމެއް ނުލިބޭ އެއްވެސް ކަމެއްގަ. ބައެއް މިނިސްޓްރީތަކުން ލިބޭ، ބައެއް ކުންފުނިތަކުން ލިބޭ، އެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. ޖުމްލަ ގޮތެއްގަ ކޮންމެވެސް ސަބަބަކަށްޓަކާ ނުދެއްވާ. ދެތިން ކަމެއް ހަމަ ފާހަގަކޮށްލާނަން. އެއަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ އެ ކަމަށް އަލި އަޅުވާލަން. ގާނޫނުގަ އޮތްގޮތް އަނެއްކާވެސް ފާހަގަކޮށްލާނަން. އަތޮޅު ކައުންސިލުން ނުވަތަ ގައުމީ އިދާރާތަކުން ނުވަތަ ސަރުކާރު ނުވަތަ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކުން ނުވަތަ މަދަނީ ޖަމިއްޔާއަކުން ނުވަތަ އެނޫންވެސް ފަރާތަކުން އިދާރީ ދާއިރާގަ އެއްވެސް ޕްރޮޖެކްޓެއް ހިންގުމުގެ ކުރިން އެ ރަށެއް ނުވަތަ ސިޓީއެއް ނިސްބަތްވާ ކައުންސިލާ މަޝްވަރާ ކުރަންވާނެ. މީ އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ނޫން. ލާމަރުކަޒީ ގާނޫނުގަ އޮތްގޮތް 68 ވަނަ މާއްދާގަ. އެ ގޮތުން ކުރެވޭ މަޝްވަރާތަކުގަ ރަށާ އިދާރީ ދާއިރާގަ ހުންނަ އެކަމާ ގުޅޭ މުއައްސަސާތައް ބައިވެރިވުމުގެ ފުރުސަތު ދޭންވާނެ. ތިލަމާލެ ބްރިޖު ވިޔަސް، މާލެ ސިޓީ ސަރަހައްދު ހިނގާ އެއްވެސް ކަމެއްގަ ސަރުކާރު ވިޔަސް، ސަރުކާރު ހިއްސާވާ މިސާލަކަށް އެޗްޑީސީ ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންނަކާ އެއްވެސް ކަމެއްގަ މަޝްވަރާއެއް ނުކުރޭ. މިއަދާ ހަމަޔަށް މިދިޔަ 10 މަސް ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން ސިޓީ ބިޓީ ފޮނުވައިފިން އެޗްޑީސީއަށް ވެސް، އެކި އެކި މިނިސްޓްރީތަކަށް ވެސް މަޝްވަރާ ކުރައްވާށޭ. އޭރުންނޭ ރައްޔިތުންނޭ އަޅުގަނޑުމެން ހޮވާފަ ތިބީ، ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުންގެ ބަސް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އިއްވަދޭނަމޭ، ތިބޭފުޅުންނަށް ރައްޔިތުންގެ ކޮންސާންތަކާ ރައްޔިތުން ބޭނުންވާ ގޮތް އަޅުގަނޑުމެން ހިއްސާ ކޮށްދޭނަމޭ. އޭރުންނޭ ތިޔަ މަޝްރޫޢުތައް ފުރިހަމަ ގޮތުގަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހިނގާނީ. ރައްޔިތުންގެ މައްޗަށް އަމުރު ކުރުމަށްވުރެ ރައްޔިތުން ބޭނުންވާ ގޮތަށޭ ސަރުކާރު ހިނގަން ޖެހޭނީ. މަތިން ތިރިއަކަށް ނޫނޭ ތަރައްގީ އަންނަން ޖެހޭނީ. ތިރިން މައްޗަށޭ ތަރައްގީ ބިނާވެފަ އޮންނަން ޖެހޭނީ. އެކަމަކު މިހެންނެއް ނުހިނގާ. މި މާއްދާ މި އުވާލެވިފައި މާއްދާ ކަމަކަށް އަދި ރައްޔިތުން މަޖިލީހަކުން ވެސް ސުޕްރީމް ކޯޓަކުން ވެސް ނެތް އަންގަވާފައެއް. އެހެން ކީއްވެތޯ މިގޮތަށް އެޗްޑީސީން ވެސް މަސައްކަތް ނުކުރަނީ؟ އަޅުގަނޑުމެން ސިޓީ ފޮނުވައިފިން އެތައް ފަހަރަކު އެޗްޑީސީއަށް. މާލެ ސިޓީގެ އިހުތިސޯސް ތެރޭގަ އޮތް ތަނެއް ހުޅުމާލެއަކީ. އެހެމާ، އެތަން ކުންފުންޏަކުން ހިސޯރުކޮށްގެން އުޅޭ އުޅުމަކީ މާލެ ރައްޔިތުން ދަންނަ ކަމެއް ނޫން. ބަލައިގަންނަ ކަމެއް ނޫން. އެކަން ޖެހޭނީ ސަރުކާރުން މިހާރު މިހާރަށްވެސް ހަމަ ހުއްޓާލައްވާފަ މާލެ ރައްޔިތުންނާ އެ ހުޅުމާލެ ހަވާލުކުރަން. އެޗްޑީސީއަކުން ނެތް ހުޅުމާލެ ހިސޯރުކޮށްގެން އުޅުމުގެ އެއްވެސް ފުރުސަތެއް ގާނޫނަކުން ނުދޭ. އެހެންމަ އަޅުގަނޑުމެން އަޑު އުފުލަނީ ގާނޫނީ އިމުގެ ތެރެއިން ކަންކަން ކުރަން އަޅުގަނޑުމެން ކޮށްގެން ތިބި ހުވަޔާ އެއްގޮތަށް މަސައްކަތް ކުރުމަށްޓަކާ. އެހެންވީމަ، މީގަ މިއޮތީ މިހެން. އަދި އެވަރަކުން ދެން އިން މާއްދާގަ މިއޮންނަނީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކުން ހަމަ ހައިލައިޓް ކޮށްފައި ތަންކޮޅު އެ ޕްރޮޖެކްޓެއް ހިންގުމުގެ ހުއްދަ ދިނުމުގެ ކުރިން ޕްރޮޖެކްޓް ހިންގޭ ރަށް ނުވަތަ ސިޓީ ނިސްބަތްވާ ކައުންސިލަށް ހުށަހަޅަން ވާނެ. ހުޅުމާލޭގަ ކިތައް މަޝްރޫއުތޯ ހިނގަނީ؟ ކިތައް ކަންތައް އެބަ ކުރޭތޯ؟ އެންމެ ކަމެއްގަ ވެސް މި ގާނޫނުގެ މި މާއްދާގަ ބުނާ ގޮތަށް އަދި މިހާތަނަކަށް މި ކައުންސިލަކާ މަޝްވަރާ ނުކުރޭ. ހުއްދައަކަށް ވެސް ހުށައެއް ނާޅާ. އެބޭފުޅުން ގާނޫނީ އިމުގެ ތެރެއިން އާދޭތޯ އަޅުގަނޑުމެން ސިޓީ ފޮނުވައިފިން. ހަނދާންކޮށްދީ އަނެއްކާ ސިޓީ ފޮނުވައިފިން. އެއިން އެއްވެސް ސިޓީއަކަށް ޖަވާބުވެސް ނުދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރުން މުޅި ޖުމްލަކޮށް، މުޅި ސަރުކާރުން އެބަ ޖެހޭ މިއަށް ރައްޔިތުންނަށް، މާލެ ރައްޔިތުންނަށް ޖަވާބު ދޭން. ކީއްވެތޯ މިހެން މިކަން މި ކުރައްވަނީ؟ މާލެ ރައްޔިތުން ވޯޓު ދިން ގޮތުން އައި ކަމެއްތޯ މީ؟ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނޫން. ރައްޔިތުން ނިންމި ނިންމުން. އަޅުގަނޑުމެން ގާނޫނުގެ އިމުގެ ތެރެއިން ކުރިއަށް ދާނީ. އެހެންވީމަ ސަރުކާރުން އެބަ ޖެހޭ ގާނޫނީ އިމުގެ ތެރެއިން މިކަންކަން ކޮށްދެއްވަން. އެޗްޑީސީން ހުޅުމާލޭގަ ބިމެއް ވިއްކިޔަސް، ގޯތި ދެއްވިޔަސް، ފްލެޓެއް އެޅިޔަސް، މަގު ހެދިޔަސް، ކޮންމެ ކަމެއް ކުރިޔަސް މި މާއްދާ ބުނަނީ ކީކޭތޯ؟ އެ ޕްރޮޖެކްޓެއްގެ ހިންގުމުގެ ހުއްދަ ދިނުމުގެ ކުރިން އެ ޕްރޮޖެކްޓް ހިންގޭ ރަށް ނުވަތަ ސިޓީ ނިސްބަތްވާ ކައުންސިލަށް ހުށަހަޅަން ވާނެ. އޭގެ މަޤްޞަދެއް އެބައޮތެއް ނޫންތޯ؟ ރައްޔިތުން ބޭނުންވާ ގޮތަށްތޯ މިކަން މި ހިނގަނީ ޔަގީންކުރުން ނޫންތޯ އޭގެ ބޭނުމަކީ؟ އަޅުގަނޑުމެން ކަމެއް ބޭނުންވެގެނެއް ނޫނޭ މި އުޅެނީ. އަޅުގަނޑުމެން މި ބޭނުންވަނީ ރައްޔިތުންގެ ފަރާތުން މި ކައުންސިލްގެ ފަރާތުން ކުންފުނިތަކަށް، ސަރުކާރަށް، މިނިސްޓްރީތަކަށް، މުއައްސަސާތަކަށް ފުރިހަމަ އެންމެ ރަނގަޅު ވިސްނުން، ރައްޔިތުންގެ ވިސްނުން ހިއްސާކޮށްދޭ. އޭރުން ނޫންތޯ މި ނިޒާމް، ވެރިކަމު ނިޒާމް ފުރިހަމަ ހިނގާނީ؟ ކައުންސިލްތަކަކީ ވެރިކަމު ނިޒާމުގެ ފަށަލައެކޭ. މި ފަށަލަ ބޭކާރު ކޮށްލެވޭ ގޮތެއް ނޯވޭ ވޯޓު ދޭ ގޮތަކުންނެއް. މި ކިހިނެއް ވާ ކަމެއްކަން އެބަ ޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ މުޅި ސަރުކާރުން ރައްޔިތުންނަށް ކިޔާދެއްވަން މިހާރު. ހުރަސްއެޅުއްވި ކަންކަމުގެ ތެރޭގަ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ އުފައްދާ ނުދިނުން. އަޅުގަނޑުމެންގެ ދައުރުގަ މި ކައުންސިލުން އެންމެ ފުރަތަމަ ފާސްކުރި އެއްކަމަކީ، ސަރުކާރު ބަޖެޓަކު ނޯންނާނެ ރައްޔިތުންނަށް ކައުންސިލްތަކަށް ދޭނެހާ ބާރު ފައިސާއެއް. އެއީ އެކަން އޮންނާނެ ގޮތް. އެއީ ސަރުކާރުގެ މައްސަލައެއް ނޫން. އެކަމަށް ދެއްވެން އޮންނަ އެންމެ ބޮޑު އެއްޗެއް އެބަ ދެއްވާ. އާމްދަނީ ވެސް ހޯދެން އޮންނާނީ ވަކި ވަރަކަށް ފީތައް ނަގައިގެން. އެހެންވީމަ، އަޅުގަނޑުމެން ނިންމީ ވިޔަފާރި އުސޫލުން ގާނޫނުން ލިބިދޭ ފުރުސަތުގެ ބޭނުންކޮށް، އަދި ގެޒެޓް ކޮށްފައި މިކަމާ ގުޅޭ ގަވާއިދާ އެއްގޮތަށް މާލެ ސިޓީ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ އުފައްދާ. އެ ކޮމްޕެނީ އުފެއްދުނީމާ އިންވެސްޓަރުން ހޯދަން ފަސޭހަވެ، އެކި ކަހަލަ މަޝްރޫއުތައް ހިންގަން، މާލެ ރައްޔިތުން އެދޭ އަމާޒަށް މާލެ ގެންދިޔުމަށްޓަކާ ކުރަން ހުރި އެތައް ކަމެއް، އެއީ ހައުސިން މަޝްރޫއު ވިޔަސް، އެތައް ކަމެއް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އެތައް ގޮތަކުން ފަހިވެގެން ދާނެ. އެ ގަވާއިދުގައި އޮތް ގޮތަށް ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްފަ، އަޅުގަނޑުމެން ފުރަތަމަ އެލްޖީއޭއިން ހުށައެޅީ. އެލްޖީއޭއިން އެތައް ދުވަހެއް ކޮށްފަ ބުނީ ތިމަންނަމެންނަކަށް ތިކަން ނިންމޭކަށް ނެތޭ، އިކޮނޮމިކް މިނިސްޓްރީއަށް ހުށައަޅާށޭ. ދެން އަޅުގަނޑުމެން އަވަހަށް އިކޮނޮމިކް މިނިސްޓްރީއަށް ހުށައެޅީ. ރަޖިސްޓްރާ އެޕްކޮޅަށް ހުށައެޅީ. އިކޮނޮމިކް މިނިސްޓްރީގަ މިހާރު މިވީ ގާތްގަނޑަކަށް 5 މަސް. މި ކުންފުނި އުފައްދާ ނުދީ ބާއްވާފައި އޮންނަނީ 5 މަސް. ކޮބާތޯ މީގެ އިންސާފަކީ؟ މި ކުންފުނި އުފެއްދީމަ ފައިދާ ވަނީ ކޮންބަޔަކަށްތޯ؟ މާލޭގެ އެތައް ހާސް ނިކަމެތި ރައްޔިތުންނަކަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ގެދޮރުގެ މައްސަލަ ހައްލުކޮށްދޭން މި ކުންފުނި މެދުވެރިކޮށް މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ބޭނުންވަނީ އިޖްތިމާޢީ އެކި އެކި މަޝްރޫޢުތައް ހިންގަން މި ކުންފުނި މެދުވެރިކޮށް އިންވެސްޓަރުން ގެންނަން. ވިޔަފާރީގެ ފުރުސަތުތައް ޒުވާނުންނާ، ކަނބަލުންނާ، އެކި އުމުރުފުރާގެ ފަރާތްތަކަށް ހުޅުވާލަން ފަސޭހަ ވާނެ ކުންފުންޏެއް އޮތިއްޔާ. އެހެންނަމަސް މިކަމެއް ނުކޮށްދެއްވާ. އެހެން މީ އެއްބާލުން ދެއްވުން ނޫން ދެން ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެން މިދަނީ ހުރިހާ ކަމެއް އެއްބާލުން ދެމުންނޭ. އެކަމު ސަރުކާރުން މިހިރި ކަންތައްތައް ބައެއް ކަންކަން ހުރި ގޮތް. ދެންމެ ދެންނެވި ގޮތަށް މުނިސިޕަލް ޚިދުމަތް ހުޅުމާލޭގަ ދިނުން ނުދެއްވާ، އެ ފުރުސަތު ނުދެއްވާ. އަޅުގަނޑުމެން މިހާރު މިކަން ތަކުރާރުކޮށް ސަރުކާރަށް ހުށަހަޅައިފި، މަޖިލީހަށް ހުށަހަޅައިފި، ދެން މިކަން ކޮށްދެއްވާނެ ދުވަހަކަށް އަޅުމެން މުޅި މާލޭގެ ރައްޔިތުން މިތިބީ އުއްމީދު ކޮށްގެން. މަގުހެދުމުގެ މަޝްރޫޢު. އެނގިވަޑައިގަންނަވާނެ، މި މަޝްރޫޢަކީ އަޅުމެންނަށް ވާރުތަވި ނޫނީ ނިމިދިޔަ ކައުންސިލުން ފެއްޓެވި މަޝްރޫޢެއް. ވަރަށް މުހިންމު މަޝްރޫޢެއް. ސަރުކާރުން ފާސްކޮށްދެއްވައިގެން 400އެއްހާ މިލިއަން ރުފިޔާގެ ބަޖެޓު ދެއްވައިގެން ފެއްޓެވި މަޝްރޫޢެއް. އެހެން އަޅުމެން ވެސް މި ކޮންޓިނިއު ކުރީ. ދެންމެ ރިޕޯޓުގައި ގޮތަށް އަޅުމެން ސްކޯޕަށް މިދެންނެވި މަގުތައް ބަދަލު ނުކޮށް، އިތުރު މަގުތައް އިތުރު ނުކޮށް، ހަމަ އެ ހަދަން ނިންމާފައި ސްކޯޕްގަ ހުރި މަގުތައް ހަދަން ނިންމާ، އެހެންނަމަސް އޭގެ ތެރޭ ހުރި މައި މަގުތައް، ޓްރެފިކް ހައި މަގު، މި ގިނަ މަގުތައް ތާރުއަޅަން ނިންމި. ތާރުއަޅަން ނިންމާ ދެން ހުރި މަގުތައް ހަމަ އޭގެ އޮތްގޮތަށް ގާތުރަން ނިންމި. މުޅި ޕްރޮޖެކްޓުގެ ކޮސްޓަށް ޖުމްލަ ގޮތެއްގަ ބަދަލެއް ނާންނަ ގޮތަށް. އެއީ އަޅުމެންނަށް ޕްލޭނިން މިނިސްޓްރީން ވެސް ދިން ލަފާ ކަމަށްވާތީ. އެގޮތަށް ހަދާ އަލުން އާރްޑީސީއާއެކީގަ ސޮއިކުރީ އަޅުމެން ސެޕްޓެމްބަރ ހިސާބުގަ. އަޅުމެންނަށް ހެދުނީ އެންމެ މަގެއް، ރޯޝަނީ މަގު. އެވެސް ހަމަ ކުރީގެ ޑިޒައިނަށް ފެށިއިރުގަ ފެށި، އެހެންނަމަސް ކުދިކުދި ބަދަލު ގެނެސްގެން ނިންމާލެވުނީ. އަދިވެސް އެ މަގަށްވެސް އާރްޑީސީއަށް ފައިސާ ނުދެއްވާ. އެ ހިސާބުން ހުއްޓުނު ގޮތަށް މަޝްރޫޢު އެއޮތީ ހުއްޓިފަ. އެތައް މީޓިންއެއް، އެތައް ވުޒާރާއަކާ އެކީގަ އަޅުމެން އާރްޑީސީއާ ގުޅިގެން ބޭއްވިއްޖެ. އެދުނު ހާ ކަމެއް އަޅުމެން އެބަ ކުރަން، މިވެނި ތަންކޮޅެއް މަދޭ، މިވެނި އެއްޗެއް ހުށަހަޅާށޭ، މިވެނި ކަމެއް ކޮށްދޭށޭ. އެބަ ކިޔަން، އެބަ ކޮށްދެން. އެތައް ދުވަހެއްދޭ އެ މިދަންނަވާ ކޮންމެ އެއްޗެއްގެ ވާހަކަ އަޅުމެންނާ ދެންނެވުމާ، އެކަމަކަށް ދެން އަންނަ ފިޔަވަޅަކާ މެދުގަ އެއްޗެއް ދެންނެވުމާ ދޭތެރޭ އެބަދޭ އެތައް ހަފްތާއެއް އެތައް މަހެއް ގޮސް އަދިވެސް ކުރިއަށްދާނެ ފުރުސަތު ނުދެއްވާ. މީ ކޮބާތޯ އިންސާފް؟ މާލޭގެ މަގުތަކަކީ މާލޭގަ ދިރިއުޅޭ ހުރިހާ އެންމެންނަށް ވެސް އެންމެ އުނދަގޫވާ އެއް ކަންތައް. މި މަޝްރޫޢު ކުރިއަށް ގެންދިޔާ މި ބަޖެޓު ވެސް އޮތް މަޝްރޫޢެއް ނޫންތޯ؟ ކުރިއަށް ގެންދިޔާމަ އޭގެ ފައިދާ ސަރުކާރަށް ވެސް ކުރާނެ ނޫންތޯ ރައްޔިތުން ހިތްހަމަ ޖެހުނީމާ؟ އެހެންނަމަސް މަޝްރޫޢު ހުއްޓުވާފަ. މިއަކަށް ޖަވާބެއް ނުލިބޭ. ޖަވާބެއް ބޭނުންވޭ. އެކަމް ޖަވާބެއް ނުލިބޭ. އާރްޑީސީއަށް ވެސް އެބަ ލިބޭ އެތައް ގެއްލުމެއް، އެތައް މުވައްޒަފުންނެއް ނަގާ، އެތައް މެޓީރިއަލަކަށް އޯޑަރު ދީ، އެތައް ގެއްލުމެއް އެބޭފުޅުންނަސް އެބަ ވޭ. އެހެމަ ގެއްލުމުގެ ކޮޅެއްވެސް ނެތް މި މަޝްރޫޢު މިގޮތަށް ހުއްޓުވާފަ އޮތީމަ. އަޅުމެން ސޮއިކުރީ 2 އަހަރު ތެރޭގަ މީގެ ހިމެނޭ 106 މަގު އެއްކޮށް ނިންމާ. އާރްޑީސީން ވެސް އެކަން އެހެން ވާނެކަން ޔަގީންވާތީ އެގޮތަށް އަޅުމެންނާ އެކީގަ ސޮއިކުރީ. 2 އަހަރު، ސެޕްޓެމްބަރު 2021ން ސެޕްޓެމްބަރު 2023އަށް ދާއިރުގަ ހުރިހާ މަގެއް މީގެ ހިމެނޭ 106 މަގު ހަދާ ނިމޭނެ މިގޮތަށް ނުހުއްޓުވި ނަމަ. އެހެންނަމަސް، ހުއްޓުވީމާ ދެން ފެށޭ ދުވަހެއް ވެސް ނޭނގެ، ހުއްދަ ދެއްވީމަ ކުރިއަށްދާނެ. ގުޅިފަޅު މައްސަލަ، ނޫނިޔާ ގޯތީގެ މައްސަލަ. އަޅުމެން އެންމެ ފުރަތަމަ ކައުންސިލް މީޓިނުން ފާސްކުރި ގޮތަށް ތަކުރާރުކޮށް މިދަނީ މަސައްކަތް ކުރަމުން މާލެ ކައިރީގަ ދެން ހިއްކެން އޮތް އެންމެ ބޮޑު ފަޅަކީ، އެންމެ ކައިރީގެ ފަޅަކީ ގުޅިފަޅޭ. އެތަނުގަ ޕޯޓް އެޅުއްވުމުގެ ބަދަލުގަ މާލޭގެ ރައްޔިތުންނަށް ބޮޑަށް ރަނގަޅުވާނީ އެތަނުގަ އެއްކޮށް ހިއްކަވާފަ ގޯތި ދެއްވުމޭ. އަދި ފްލެޓް ބޭނުންވާ ފަރާތްތަކަށް ފްލެޓް އަޅުއްވާ ދެއްވުމޭ. މިކަން ކައުންސިލުން ފާސްކޮށް ހުށައަޅާ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ އަޅުމެން ދަންނަވާ، ތަކުރާރުކޮށް އެތައް މަސައްކަތެއް މިދިޔަ 10 މަހު ކުރެވިއްޖެ. އެކަމަކު އެއްވެސް އިޖާބައެއް ނުދެއްވާ. އަދި އަޅުމެން ދެންނެވީމޭ، އެ ޕޯޓް ކޮންމެހެން އަޅުއްވަން ޖެހޭ ނަމަވެސް، އެއަށްވާވަރު ޖާގަ ބާއްވާފަ އެތާ އެބައޮތޭ ހުޅުމާލޭގެ ފުރަތަމަ ފިޔަވައްސަށް ވުރެ ބޮޑު ޖާގަ އަދިވެސް ހިއްކާފަ ގޯތި ދެއްވެން ވެސް. އެހެން ޕޯޓަކާ އެއްކޮށް އޮންނަ ސިޓީއެއް ވިޔަސް ހައްދަވާ ދެއްވާށޭ، އެކަމެއް ނުހިނގައޭ. މީ އެންމެ ބޮޑު މައްސަލަ، ގޯތީގެ މައްސަލަ. ބޯހިޔާވަހިކަން ގެދޮރުވެރިކަމަކީ އިންސާނީ ހައްގެއް. ގެދޮރުވެރިކަމަކީ މާލޭގެ ރައްޔިތުންނަށް އެންމެ ބޮޑު މައްސަލަ. ހުޅުމާލޭގެ ދެވަނަ ފިޔަވައްސަކުން އެކަނި ހައްލެއް ނުވާނެ މިކަމެއް. އެހެންވީމަ ގުޅިފަޅު އެއްކޮށް ހިއްކަވަން އެބަ ޖެހޭ. މިތާ އެންމެ ކައިރީގަ އޮތް ފަޅު. މި ބްރިޖް ޕްރޮޖެކްޓް ކުރިއަށް ދާނަމަ، ކުރިއަށް ދާ ހިސާބުން ވަކި ހިސާބަކުން ގުޅިފަޅާ ގުޅޭނެ. އެހެންވީމަ ގުޅިފަޅު ހިއްކަވާފަ އެތަނުން ގެދޮރުގެ މައްސަލަ، ގޯތީގެ މައްސަލަ ހައްލުކޮށްދޭން ތަކުރާރުކޮށް ސިޓީ ބިޓީން ދެންނެވިއްޖެ. އެހެންނަމަވެސް، މާލޭގެ ރައްޔިތުންނަށް މިކަން ހައްލުކޮށްދެވޭކަށް، ދެއްވާކަށް ނޫޅުއްވާ. އެންމެ ފަހުގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވި ކަންނޭނގެ، 2000 ގޯތި ކަންނޭނގެ ދެއްވާ ވާހަކައެއް. ކުރިން ވެސް ވިދާޅުވި އަދަދުތަކެއް އެބަހުރި. އަޅުގަނޑުމެން މި ދަންނަވަނީ 2000 ގޯއްޗެއް ނޫނޭ އެތަނުން ލިބޭނީ. މުޅި ފަޅު ހިއްކަވައިފިއްޔާމު އޭގެ އެތައް ގުނައެއް އިތުރަށް ގޯތި ދެއްވޭނެ. އެތަނުން 1500 އަކަފޫޓުގެ 5000 ގޯތި ނެގެން އެބައޮތޭ. ކީއްވެތޯއޭ އެކަން ނުކުރައްވަނީ؟ އެތަން ޚަރަދެއް އެހެން ކަންކަމަށް އެބަ ކުރައްވައޭ. އެހެންވީމާ، މި މައްސަލާގަ ސަރުކާރުން އަދި އެއްބާރުލުމެއް ނުލިބޭ. ހިޔާ ފްލެޓް މައްސަލާގަ ވެސް، ހިޔާ ފްލެޓް ލިބުނު 7000 އާއިލާގެ ހައްގުގަ އަޅުގަނޑުމެން އެތައް މަސައްކަތެއް ކޮށްފިން، އެއްބާރުލުމެއް ނުލިބޭ. އަގު ކުޑަކޮށްދޭށޭ 5000 ރުފިޔާޔަށް ނޫނީ އެއަށްވުރެސް ކުޑަކޮށްދޭށޭ ތަކުރާރުކޮށް ކައުންސިލުން ފާސްކޮށްފަ ދެންނެވިއްޖެ. ގްރޭސް ޕީރިއަޑް ގޮތުގަ ދެއްވި 3 މަސް 9 މަހަށް އިތުރުކޮށްދޭށޭ ކައުންސިލުން ފާސްކޮށްފަ ދެންނެވިއްޖެ. އަޅުގަނޑުމެން ޓެކްނިކަލް ދިރާސާ ހަދާފަ ސަރުކާރަށް ހުށަހަޅައިފިން. އަގު ކުޑަ ކުރެވޭނެކަން ސާބިތުކޮށްދީފަ ޕޭޕަރު ހުށަހަޅައިފިން. މިއިން އެއްވެސް ކަމެއް ނުކޮށްދެއްވާ. ހަމަ އެ އޮތް ގޮތަށް އެ ކުރިޔަށް އެ ދަނީ. އަދި އަޅުގަނޑުމެން ދަންނަވައިފިން ސަބްސިޑައިޒް ކޮށްފަ، މިހާރު ރައްޔިތުން އެކުރި ޚަރަދު، މާފުކުރައްވާ، މިހާރު ރައްޔިތުން އެތަން ނިންމަން އެކުރާ ޚަރަދު މުޅި އަގުން، ފްލެޓްތަކުގެ އަގުން ކަނޑުއްވާ ދެއްވާށޭ. އެކަން ވެސް ކުރެވޭނެ. އެކަމެއް ވެސް ނުކޮށްދެއްވާ. ނޫނިއްޔާމު ކޮންމެސް ފަންޑަކުން ކުލި ސަބްސިޑައިޒް ކޮށްދެއްވާށޭ. އެކަމެއް ވެސް ނުކޮށްދެއްވާ. އެހެން ކައުންސިލަށް އެއްބާރުލުން ނުދިނީމަ މާލޭގެ ރައްޔިތުންނަށް އެއްބާރުލުން ނުދެއްވުނީ. މިސްކިތްތައް މަރާމާތު ކުރުން. ލާމަރުކަޒީ ގާނޫނު ބުނަނީ މިސްކިތްތައް ބަލަހައްޓާ މަރާމާތު ކުރަން ޖެހޭނޭ ކައުންސިލްތަކުން. މި ކައުންސިލްގެ ބެލުމުދަށު އެބަހުރި 43 މިސްކިތް. އެންމެ 1 މިލިއަން ރުފިޔާ ދެއްވީ. ދެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރިން ނުލިބޭ ފައިސާއެއް. މިދިޔަ ހަފްތާގަ އެބަ ސިޓީއެއް އިތުރު 3 މިލިއަން ލިބޭނެ ކަމަށް، ލިބިދާނެ ކަމަށް. އެ މަސައްކަތް މިހާރު ފަށައިފި. އެކަމު އިހަށް ދުވަހަށް ހަފްތާއަކާ ހަމަޔަށް އޮތީ 1 މިލިއަން ރުފިޔާ. 1 މިލިއަނަށްވުރެ ގިނައިން ހަރަދުވޭ ހުޅުމާލޭގަ ހުރި މިސްކިތް ހަދަން ވެސް. ފުރުގާނު މިސްކިތް ހަދަން ވެސް. އެންމެ ބޮޑަށް ހަލާކުވި ބައެއް މިސްކިތް މީ. ދެން އަޅުގަނޑުމެން މިކަން ކުރެވޭތޯ އެދި އެދި މިސްކިތު ފަންޑުން ފައިސާ ދެއްވަން ވެސް އެދިފިން. އަޅުގަނޑުމެން ދެއްވި ޖަވާބަކީ މިސްކިތު ފަންޑަކީ، މާފުކުރައްވާ، ވަގުފް ފަންޑަކީ މުޅި ރާއްޖޭގެ ހުރިހާ މިސްކިތަކަށް ހަރަދު ކުރަން ހުރި ފަންޑެކޭ. އަޅުގަނޑު ދެންނެވި އާދޭ، ހުރިހާ މިސްކިތަކަށް ހަރަދު ކުރައްވަން ވާނެ. އެކަމު އެންމެ ގިނަ މިސްކިތް ހުރި ތަނަށް ނޫންހޭ އެންމެ ގިނައިން ދެއްވަން ވާނެ. އެކަމަކު އެޔަކުން ވެސް ނުދެއްވާ. އެހެން އެކި ގޮތްގޮތުން އަޅުގަނޑުމެން މިކަމުގަ މަސައްކަތް ކުރަނީ. ރޯދަ މަހަށް އަޅުގަނޑުމެން އުޅުނީ ހުރިހާ މިސްކިތެއް މަރާމާތު ކޮށްލެވޭތޯ. އެކަމެއް ނުވި. ކޮންމެސް ވަރެއް އެބަ ކުރެވޭ. އަޅުގަނޑުމެން އަތުގަ ހުރި ފައިސާއަކު ކުރެވޭ ވަރެއް މި ކުރަނީ. އަޅުގަނޑުމެން ރައްޔިތުން ކިބައިން މި އެދެނީ، ހުރިހާ ރައްޔިތުން ތިބޭފުޅުންނަށް ވެދެވެން އޮތް އެހީއެއް ވެދެއްވާށޭ މި ކައުންސިލަށް މި މިސްކިތްތައް މަރާމާތު ކުރުމުގަ. ތިބޭފުޅުންނަށް ދެއްވެން އޮތް އެހީއެއް، އެއީ ތަކެތި ވިޔަސް، މަސައްކަތް ކުރަން ވަޑައިން ދެއްވިޔަސް، ފައިސާ ކަމުގަ ވިޔަސް، ދެއްވެން އޮތް އެއްޗެއް ދެއްވައި ހިންގަވާށޭ މި މިސްކިތްތައް މަރާމާތުކޮށް ނިންމާ. މާލޭގަ އަޅުގަނޑުމެން މި ކައުންސިލުން ގަބޫލު ކުރަނީ ހުންނަން ޖެހޭނެ އެންމެ ފުރިހަމަ ރީތި ބިނާތަކީ މިސްކިތްތަކޭ. އެކަން ކުރަން އަޅުގަނޑުމެން ނޫންތޯ ތެދުވަންވީ ދެން ސަރުކާރުން އެއްބާރުލުން ނުދެންޏާ؟ ބަރަކާތްތެރި ރަމަޟާން މަސް އައިއިރުގަ އެކަން ނުވެ ދިޔާމަ އަޅުގަނޑުމެން ހިތާމަ ކުރަން. ދެން އަޅުގަނޑުމެން މިހާރު ހިނގަމުންދާ ބައެއް ކަންކަން ދަންނަވާލާނަން. މި ރަމަޟާން މަހަށް މިސްކިތްތައް މަރާމާތު ކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. ކޮންމެސް ވަރަކަށް ބައެއް މިސްކިތްތައް އެބަ ހެދޭ. ދެން ހިނގާ ކަމަކީ، މާލެ ސީސީޓީވީ ކަވަރޭޖު މާލެއަކީ ރައްކާތެރި ތަނަކަށް ހެދުމަށް ކުރެވޭ މަސައްކަތުން އަޅުގަނޑުމެން ފުރަތަމަ އިސްކަން މިދިނީ މިސްކިތްތައް ރައްކާތެރި ތަނަކަށް ހަދަން. އެ މަޝްރޫޢު ބަޔަކާ ހަވާލުކޮށް މިހާރު ގާތްގަނޑަކަށް ނިމެނީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރޯދަމަހަށް ނިންމާލުން. ވަރަށް ޔަގީންކަން އެބައިން އަދިވެސް ހަމަ މިއޮތް ހަފްތާ ނިމެންވާއިރަށް މާލޭގަ މިހިރަ މާލެ ވިލިމާލެ، ހުޅުމާލެ ނުހިމެނޭނެ އަދި އަޅުގަނޑުމެންނަށް ބާރެއް ނުހިނގާތީ. މާލެ ވިލިމާލޭގަ ހުރި ހުރިހާ މިސްކިތެއް ސީސީޓީވީ ހަރުކޮށް، ސީސީޓީވީ ނިޒާމުގެ ކޮންޓްރޯލް ސެންޓަރ އަޅުގަނޑުމެންގެ ބެލުމުދަށު ގާއިމްކޮށް، ސީސީޓީވީ ނިޒާމު ގާއިމްކޮށް، އިރާދަކުރެއްވިޔާ ބޭނުންކުރަން ފަށާނަން އިރާދަކުރެއްވިޔާ. މި ބަލަނީ ހަމަ ރޯދައަށް ނިންމާލެވޭތޯ. އެހެން އެކަން ކުރިއަށް ދާ ވާހަކަ ތިބޭފުޅުންނަށް މި ދަންނަވާލީ. ދެން އިޖްތިމާޢީ ގޮތުން ވެސް ކައުންސިލުން ބޭނުންވޭ ރައްޔިތުންނަށް ކަންތައްތަކުގަ ހަމަ ބައިވެރިވުން، ބައިވެރިވާން. އެގޮތުން ރޯދަމަސް އިޙްޔާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގުރުއާން މުބާރާތެއް ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ފެށުމަށް ނިންމާ މިހާރު ހުޅުވާލައިފަ ވަނީ. އަޅުގަނޑު ހަނދާން ވަނީ ގުރުއާން މުބާރާތުގަ 280އެއްހާ ކުދިން ވަނީ ބައިވެރިވެފަ. އަދި މަދަހަ މުބާރާތުގަ 150އެއްހާ ކުދިން ވަނީ ބައިވެރިވެފަ. މި މުބާރާތް އުއްމީދު ކުރެވޭ އިރާދަކުރެއްވިޔާ މި ލިބުނު ތަރުހީބަށް ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. ވަރަށް ރަނގަޅު ކާމިޔާބު ދެ މުބާރާތަށް އިރާދަކުރެއްވިޔާ ވެގެން ދާނެ. އަދި ވަގުތީ ތިން މާރުކޭޓު، މާލޭގެ ތިން ސަރަހައްދެއްގަ، ހެންވޭރުގަ އެއް މާރުކޭޓު، މިތާ ކައިރި މިއޮތް ހުސް ބިމުގަ ޕާކިން ޒޯންގަ، އަދި މާފަންނު ކޮޅުން މި ރަސްފަންނު ކައިރީގަ އޮންނަ ޕާކިން ޒޯންގަ އަނެއް މާރުކޭޓު، ވިލިމާލޭގަ މި ބޭންކް އޮފް މޯލްޑިވްސްއާ ޖެހިގެން އޮންނަ ހުސް ބިމުގަ އަނެއް މާރުކޭޓު، ތިން ވަގުތީ މާރުކޭޓު އަޅުގަނޑު މިކަހަލަ ޓެންޓު ޖަހާފަ، ގޮޅި ހަދާފަ، ތަރުކާރީ މޭވާ އެއްޗެހި ވިއްކަން ހުޅުވާލަން ނިންމާފަ ވަނީ. އެ މަސައްކަތް އެބަ ހިނގާ މިހާރު. އިރާދަކުރެއްވިޔާ އުއްމީދު ކުރެވެނީ ރޯދަ މަހަށް މި ތިން މާރުކޭޓް ހުޅުވޭނެ ކަމަށް. ދެން ރޯދަ މަހަށް ހާއްސަކޮށްގެން ނައިޓް މާކެޓެއް ގާތްގަނޑަކަށް 10 ދުވަހުގެ ނައިޓް މާކެޓެއް ހުޅުވާލަން އެބަ ތައްޔާރުވޭ. އެހެންވީމަ އެކަން ވެސް އެބަ ކުރިއަށްދޭ. ކުޅިވަރަކީ ވެސް ހަމަ އަޅުގަނޑުމެން އެންމެން ލޯބިކުރާ ކަމެއް. ރަމަޟާން މަހު ތެރޭގަ ހިނގާ ވޮލީ މުބާރާތަކާ ފުޓްސަލް މުބާރާތަކަށް ތައްޔާރަށް އެބަ ވެވޭ. މިހާރު ކުރިމަތިލާން ހުޅުވާލައިފަ ވަނީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މިވެސް އިރާދަކުރެއްވިއްޔާމު އިޖްތިމާޢީ ގޮތުން ރައްޔިތުންނަށް ބަލައިގަނެވޭނެ ކަމަކަށް ވާނެ. މާލޭގެ ފަޅުތެރެ، ހާއްސަކޮށް ދެކުނު ފަރާތުގަ މި ހުންނަ ލޯންޗްތައް މީ ވަރަށް ވައްކަން ކުރާ ތަނެއް. ދެން ހުރިހާ ކަމެއްގެ ޒިންމާ ނަގަންޖެހެނީ ކައުންސިލުން. ދެން އަޅުގަނޑުމެން ނަގައިގެން މި ތިބީ، އެކަމަކު ނަގަންޖެހޭ އެހެން ފަރާތްތައް ވެސް ތިބޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ނިންމީ ރައްޔިތުން އެދޭ ކަމަކަށް ވާތީ އެ ސަރަހައްދު އެއްކޮށް ސީސީޓީވީ ހަރުކުރަން. އިރާދަކުރެއްވިއްޔާމު ރޯދަ މަހަކަށް ވާވަރެއް ނުވޭ. ރޯދަ މަސް ނިމުމުގެ ކުރީގަ މާލެ ދެކުނު ފަރާތު ބޮޑުތަކުރުފާނު މަގުގަ މި ސްވިމިން ޓްރެކުން ފެށިގެން ގޮސް މޭރީ ބްރައުނާ ހަމަޔަށް އަޅުގަނޑުމެން ކެމެރާ ހަރުކޮށްދޭނަން. ހަރުކޮށްފަ އިރާދަކުރެއްވިޔާ އެތާ އެހެރަ ހުރިހާ ލޯންޗްތަކެއް ފަޅުތެރެއަށް ރައްކާތެރިކަން ލިބޭ ގޮތަށް ގާއިމްކުރާނަން. އަދި އެއާ އެކީގަ ފެންގަނޑެއް، މާފުކުރަން. ދެކުނު ފަރާތު ފަޅު ބޭނުން ކުރާ ފަރާތްތަކުން ވަރަށް އެދޭ ކަމެއް އެތަނުގަ ފެން ލިބޭނެ ގޮތެއް ނުހުރޭ. އެހެންވީމަ އެ ފެން ގަނެވޭ ނިޒާމު އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް މަހެއް ދޮޅުމަސް ތެރޭގަ ގާއިމްކޮށް ނިމޭނެ. ހަމަ އެ ސަރަހައްދަކީ ވަރަށް ގިނަ ލޯންޗް ފަހަރު އަންނަ ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމާފަ މިވަނީ އެ ސަރަހައްދުގަ ދަތުރުވެރިންގެ ޓާމިނަލްއެއް ލައުންޖެއް ހަދަން. އެހެންވީމަ އެކަމަށް ވަރަށް އަވަހަށް ހުޅުވާލުމަށް އަޅުގަނޑުމެން ނިންމާފަވޭ. ޕާކުތައް މަރާމާތު ކުރުމަށް މަސައްކަތް ވެސް އަޅުގަނޑުމެން ލިބިފައި ކުޑަ ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. އިރާދަކުރެއްވިއްޔާމު ހަމަ ފަހަރަކު ތަނެއް ނިންމަމުން ނިންމަމުން ދާނެ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިހާރު ޖުމްހޫރީ މައިދާނުގެ މަސައްކަތް އެބަ ހިނގާ ވަރަށް ބާރަށް. ގަސް އިންދުން މަޝްރޫއު، މާލެ ފެހިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފެށި މަޝްރޫއު، އެއީ 2 އަހަރުގެ މަޝްރޫއެއް. އެ މަޝްރޫއުގެ ދަށުން ވަރަށް އަވަހަށް މާލެ ތެރޭ ގަސްތައް ފެންނާނެ. މާލޭގެ ރާއްޖޭގެ އެކި ރަށްރަށުން ގެނެވުނު ގަސްތައް މިހާރު އިންދަން، މި އިންދޭ ގޮތަށް އެބަ ތައްޔާރު ކުރެވޭ. އަދި ރާއްޖޭން ބޭރުން ވެސް ގަސް ގެނެވުނު މަސައްކަތް އެބަ ކުރެވޭ. މާލޭގެ މައި ހުރިހާ މަގެއްގަޔާ މައިދާންތަކުގަ އަޅުގަނޑުމެން ގަސް އިންދާ، މާލެއަކީ ފެހި ތަނަކަށް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން އެދޭ އަމާޒަށް ކޮށްދޭނަން. މާލޭގެ މަގުތަކުގަ އަދި އާއްމު ތަންތާގަ ރިވެތި އިރުޝާދުދޭ ބޯޑުތައް ބަހައްޓަން ކައުންސިލުން އޮތީ ފާސްކޮށްފަ. އަޅުގަނޑުމެންގެ ސެޕްގަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނޭ ކަމެއް އެއީ. އިރާދަކުރެއްވިއްޔާމު އެކަން ހަމަ އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑުމެންނާ އެބަ ބައްދަލު ކުރޭ ހެޔޮއެދޭ ފަރާތްތައް އަމިއްލަ ޚަރަދުގަ މިކަން ކުރަން ވެސް. ދީނީ ޝިޢާރުތައް، ރިވެތި ޝިޢާރުތައް މާލޭގެ މަގުމަތީ އެކި ތަންތަނުން ދާއިރުގަ ފެންނަ ގޮތަށް ހުންނަ. ރާއްޖޭން ބޭރު ބައެއް ގައުމުތަކުގަ، އިސްލާމީ ގައުމުތަކުގަ ޚާއްޞަކޮށް ހުންނަ ކަމެއް މީ. އެހެންވީމަ މިކަން ވެސް އެބަ ހިނގާ. އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދޭ ކަމެއް، ކަނބަލުންނަކީ އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ބަޔަކަށް ހަދަން. ޑަބްލިއުޑީސީއަކީ އަޅުގަނޑުމެންގެ ވަރަށް ޚާއްޞަ ބައެއް. ޑަބްލިއުޑީސީގެ ފުރިހަމަ ބައިވެރިވުމާއެކީގަ އިރާދަކުރެއްވިއްޔާ މި ކައުންސިލުން ޑަބްލިއުޑީސީއާ ގުޅިގެން މާލޭގެ ކޮންމެ އަވަށެއްގަ ކަނބަލުންގެ ކޯޕަރޭޓިވް ސަރުކާރުން އެއްބާރުލުން ދީފިއްޔާ، ހަނދުމަފުޅު ބަހައްޓަވާ ކުންފުނި ހަދާކަށް އަދި ހުއްދަ ނުލިބޭ. މި ކޯޕަރޭޓިވް އުފައްދަން ހުށަހަޅަން ޖެހޭނެ އެއްކަލަ އިކޮނޮމިކް މިނިސްޓްރީއަށް. ސަރުކާރުން އެއްބާރުލުން ދީފިއްޔާ، މާފަންނު އަންހެނުން ކޯޕަރޭޓިވް، މައްޗަންގޮޅި އަންހެނުން ކޯޕަރޭޓިވް، ގަލޮޅު އަންހެނުން ކޯޕަރޭޓިވް، ހެންވޭރު އަންހެނުން ކޯޕަރޭޓިވް، ވިލިމާލެ އަންހެނުން ކޯޕަރޭޓިވް، އަދި ހުޅުމާލެ އަންހެނުން ކޯޕަރޭޓިވް. މި ނަންތަކުގަ އަންހެން ބޭފުޅުން 100%، 100% މި ތިއްބަވާ ކޯޕަރޭޓިވްސްތަކެއް އުފައްދާ، މާރުކޭޓްތައް ގާއިމްކޮށް، މާރުކޭޓްތަކުގެ ގޮޅިތަކުގަ އެއްޗެހި ވިއްކަވަން ތިއްބެވި އަންހެން ބޭފުޅުން ގޭގޭގަ ހައްދަވާ ކާބޯތަކެއްޗާ އުފެއްދުންތެރިކަމުގެ އެއްޗިއްސާ އެ ކޯޕަރޭޓިވް މެދުވެރިކޮށް ބައްލަވައިގަނެ، އެތަނުގަ ވިއްކަވާ އަންހެން ކަނބަލުންނަށް ފައިދާވާނެ ގޮތަށް އަޅުގަނޑުމެން ކައުންސިލާ ގުޅިގެން، ޑަބްލިއުޑީސީއާ ގުޅިގެން ކުރިއަށް ގެންދަން ނިންމާފަ މިވަނީ. އެހެންވީމަ، އުއްމީދު ކުރަން ސަރުކާރުން އުޒުރެއް ދައްކާފަ ނުހުއްޓުވާނެ ކަމަށް. އެހެންވެ، މިކަން ކުރިއަށް ގެންދަން ނިންމާފަ ދެން މިހާރު އޭގެ ކުރެހުންތަކާ އެކަހަލަ ކަންކަން އެބަ ހިނގާ. އަޅުގަނޑުމެން ލަސްތަކެއް ނުވެ ސަރުކާރަށް ހުށަހަޅާނަން ކޯޕަރޭޓިވްތައް އުފައްދަން. ހުއްދަ ދެއްވައިފިއްޔާ ތި ކަނބަލުން ޚާއްޞަކޮށް، ކަނބަލުންނަށް ވަރަށް ބިޒީ ދުވަސްތަކެއް ކުރިއަށް އޮތީ. މާލެ ސިޓީ ޑިޖިޓަލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލުން އޮތީ ނިންމާފަ. އޭގެ ތެރެއިން ކައުންސިލްގެ ޚިދުމަތްތައް ޑިޖިޓަލައިޒް ކުރުން ވަރަށް އިސްކަމެއް ދޭ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން އަތުގަ އެބަ ހުރޭ 930 ހިސާބުން ފެށިގެން ހުންނަ ފަތްކޮޅުތައް ރަޖިސްޓްރީތަކާ އެއްޗިހި. އަތްލައިފިއްޔާ ހަލާކުވެގެންދާ ހާލަތު ހުރި އެއްޗިހި. މި ހުރިހާ އެއްޗިހި ޑިޖިޓަލައިޒްކޮށް، އާކައިވް ކުރެވި، ސިސްޓަމަކަށް އަޅާ، ޑޭޓާބޭސްއަކަށް އަޅާ، އޭގެ ބޭނުން ކުރެވޭ ގޮތަށް ހަދާ ކުރެހުންތައްވެސް، ވަރަށް ބޮޑެތި ކުރެހުންތައް ހުރޭ. އެ ކުރެހުންތައްވެސް ޑިޖިޓަލައިޒްކޮށް، އެ އެއްޗިހީގެ ބޭނުން އިނގިވަޑައިގަންނަވާނެ. ކުރެހުންތަކަށް ބަދަލު ގެންނަން އާދެ. ކުރެހުމަކަށް ބަދަލެއް ގެންނަން އައިމަ މުވައްޒަފުން އުޅެންޖެހޭ ހާލު އެނގިވަޑައިގަންނަވާނީ އެތަން ފެނިވަޑައިގަންނަވާ ބޭފުޅުންނަށް. ރެކްތަކުގަ ކުރެހުންތައް ހުންނަނީ. ދެން މި ދާން ޖެހެނީ އެތައް އަހަރެއް ކުރީގެ ކުރެހުން ހޯދަން. ވަރަށް ހާލުގަ އުޅެން ޖެހެނީ. އެހެންވީމަ މި ޑިޖިޓަލައިޒް ކުރެވި ޑޭޓާބޭސްއަކަށް އެޅުނީމަ ދެން އިސާހިތަކު އެ މުވައްޒަފަކު އެ އިންނަ ތާ އިނދެގެން ކޮމްޕިއުޓަރުން ކުރެހުމާ ގުޅޭ، އެއާ ގުޅޭ ދެން ކުރިޔަށް ހުރި ކުރިން ފާސްކުރި އެއްޗިހި ހޯދާލައިގެން ވަރަށް ފަސޭހައިން ރައްޔިތުންނަށް ހިދުމަތް ދެވޭނެ. އެހެންވީމަ މުޅި މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ހިދުމަތެއް، އެއީ މުނިސިޕަލް ހިދުމަތް ވިޔަސް، ރަށްވެހިކަމުގެ ހިދުމަތް ވިޔަސް، މި އިމާރާތްތަކާ ބެހޭ ހިދުމަތް ވިޔަސް، ވިހާ މަރުވާޔާ ބެހޭ ޑޮކިއުމަންޓްތައް ކަން ވިޔަސް، މި ހުރިހާ އެއްޗެއް ޑިޖިޓަލައިޒް ކުރުމުގެ މަސައްކަތުގެ ބޮޑު މަސައްކަތްތަކެއް އިދާރީ ގޮތުން އެތެރޭގަ އެބަ ހިނގާ. އެކަންކަން ނިންމާލަން ވަރަށް މަސައްކަތް އެބަ ކުރަން އަޅުގަނޑުމެން މޭ މަހުގެ މެދަކާ ހަމަޔަށް ދާންވާއިރަށް ނިންމާލެވޭތޯ ވަރަށް މަސައްކަތް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އަމާޒަށް ވާސިލް ވާނަން. ވާސިލް ވީމަ މާލެ ސިޓީ ކައުންސިލުން ދޭ ހުރިހާ ހިދުމަތެއް ޑިޖިޓަލްކޮށް، އޮންލައިންކޮށް ތިބޭފުޅުންނަށް އިސާހިތަކު ހިދުމަތް ލިބޭ ގޮތަށް ގިނަވެގެން އެންމެ ލަސްވާ ހިދުމަތް ވެސް ތިން ދުވަހުން ލިބޭނެ. ބައެއް ހިދުމަތް ދުވަހުން ދުވަހަށް ލިބިގެން ދާނެ ގޮތަށް ގާއިމްވެގެން ދާނެ. އެހެންވީމަ، މިކަންކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލީ، އަޅުގަނޑުމެން އެންމެން ބޭނުންވަނީ މި ބައްދަލުވުމަކީ ތިބޭފުޅުންގެ ބައްދަލުވުމެއް ވީމަ ތިބޭފުޅުންގެ އަޑު އަހާލަން، ކަންކަމުގަ ހުންނާނެ ޝުޢޫރުތައް، ޚިޔާލުތައް، ޝަކުވާތައް، ކަންބޮޑުވުންތައް، މިކަންކަން އަޅުގަނޑުމެން އަޑުއަހަން ބޭނުންވޭ. އަޅުގަނޑުމެން އެންމެން އެކުގަ މި ކުރާ މަސައްކަތަކީ ތިބޭފުޅުންނަށްޓަކާ ކުރާ މަސައްކަތެއް. ޑެޕިއުޓީ މޭޔަރ، ހުރިހާ ކައުންސިލަރުން، ޑަބްލިއުޑީސީ، އަޅުގަނޑުމެން އެންމެން، ހުރިހާ ހީވާގި ވެރިން، ހުރިހާ މުވައްޒަފުން، އެންމެން މީ ތިބޭފުޅުންގެ ޓީމް. ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ގުޅިގެން އިރާދަކުރެއްވިއްޔާ މާލެއަކީ ތިބޭފުޅުން އެދޭ އަމާޒަށް ވާސިލްވާ ތަނަކަށް އަޅުގަނޑުމެން ހަދައިދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.